광고가 들어왔습니다. 짜잔! 이 광고가 들어오자마자 생각난 인물이 딱 2명이 떠올랐었는데 일단은 나는 이선미. 진짜 최악이야. 우리 동기 MP 가잖아. 이선미 코골이 때문에 다들 잠을 못 자. 너무 유명해서 잘 알고 그 나머지 한 명이 있잖아. 바로 율로코믹스의 충호 선배입니다. 이 사람한테 좀 홍군형을 내주러 가도 되겠다. 맞아. 그런 생각이 들어서 얼마나 이게 심각한지 알아야 할 필요가 있거든요. 맞아요. 여러분도 충호 선배의 코골이를 한번 보셔야 돼요. 오늘도요. 역시. 진아 선배가 괴로워한 이유가 있네. 와 진짜 이건 난 같이 절대 못 자. 나도 뭐 절대. 근데 그분이 우리랑 자냐고. 어쨌든 저희가 이런 제보를 받았기 때문에 네. 이 선물을 드릴 건데 네. 그냥 드릴 수 없으니까 그치? 재밌는 몰카를 하고 나서 드리겠습니다. 역시 이게 땅콩치가 위험이지. 욜로 선배들 집에 왔는데 어서오세요. 코 골고 있어요. 걸고 있어요. 문제의 방이 이 방입니다. 여기서도 들리고. 아니, 살이 찌면서 엄청 심해지긴 했어. 제가 아까 술을 좀 먹고 들어왔거든요. 그러면은 준비를 좀 해야 될 것 같아요. 준비를 한번 해서 오늘 그래서 확실히 고쳐주시는 거죠? 맞습니다. 말씀하십시오. 감사합니다. 침투하나요? 네. 어우, 별 차이가 없긴 하네, 평소보다. 징그러. 근데 나는 싫어. 평소랑 그렇게 이제 저도 그렇게 생각해요. 와 대박. 갑시다. 잘 어울려. 얼굴 빨개졌어. 얼굴 왜 그래요? 선배님 시끄러워가지고 사무실에 있는데 진짜. 진짜 일이 안 되잖아요. 무슨 소리 하는 거야? 왜 왔어? 아니 왜 왔냐고요? 왜 이렇게 코 크게 골아요? 왜 이렇게 코 크게 고냐고. 내가 코를 골도 말도 뭔 상관이야, 니네가. 아니 진영 선배가 선배님 때문에 잠을 못 자겠대요. 제가 긴급 제보를 드렸어요. 잠을 잘 못 자니까 내가. 네. 방이 따로 돼 있는데 못 잔다는 거야. 너왜 저기 나가? 뭐야? 저기 가. 들어. 저기 가. 저기 가라고. 왜 가? 나 우리 온 이유를 얘기해줘요. 오늘 온 이유는 고스트버스터즈 그 피자 귀신 잡으러. 껐어. 사실 충 오빠를 건드린 이유가 있어요 오늘. 괜찮으신 거야? 선배 괜찮아요. 뭐 하는 거야? 많이 방금 잠이 깨셔가지고. 죄송해요. 죄송한데 저희도 그럴 수 있어. 네 일단 진영 선배한테 선배가 너무 코골이가 너무 심하다는 제보를 받아서 정도예요? 저희 건물의 평화를 위해서. 그 정도야? 아니 진짜 그 정도예요. 아까 좋았는데 지금부터 혼이 났어요. 내가 자는데 왜 몰래 훔쳐보냐고. 훔쳐보기 옆에 누운 거예요. 나 진짜 오늘 어떻게 자냐? 오늘부터 1위. 저희가 이렇게 온 이유는 트노젤로 스프레이 코골이 예방 스프레이 이게 광고가 들었기 때문입니다. 저희 광고 들었어요. 깐다.
축하해. 광고 주님들 감사합니다. 많이 심하시니까 한번 네, 뿌려보세요. 한 번은 누르시면 진짜. 돼요. 근데 이걸 뿌리면 뭐 바로 안 와? 아, 잠을 네. 자야 하는 거지. 네. 이거지. 처음에 딱 이거 뿌려보고 이거 이렇게 느낌이 하고 어떤지. 뿌리는 거야? 뿌리면 돼요. 네. 지금 이중 일본인데도 이거. 야. 추고 선배가 이제 왜 손에 묻지? 알겠어, 빨리. 여기 섞어보도록 하겠습니다. 뜬뜬뜬. 와, 진짜 취향이다. 잠깐만요. 네. 야, 이거 너무. 아, 수빈아 오버하지 마. 오, 진짜 너무 싫어. 씨발이야. 흘리면 안 돼. 오. 뭐야? 뭔 냄새야? 약간 개코 원숭이가 미쳐 날뛰는 모습이랬어. 야 이거 뭐야? 아유 또 불안해 뭐야? 아씨. 야 이거 냄새가 왜 이래? 아. 이거 취두부예요. 최악이야. 우와. 아니 왜 남의 집에 테러를 하고 가? 죄송해요. 이 정도로 심하다니. 어때요? 아 썩은데가 계속 나 지금. 코를 다 팠는데도 계속 나. 과연 그것 때문일까요? 아 이빨 안 닦았다 그래. 장난이고 사실 이거는 진짜 이거 진짜 새거 짜는 거예요. 맞죠? 맞죠? 장난한 거 아니지? 아니 이건 진짜 이거 새거 뜯었잖아. 방금 새거 뜯었어. 진짜 새거 뜯은 거. 안전장치도 안 뗐어. 네, 이거 안전장치가 없잖아. 안전장치가 아 없었구나. 뭐 매워. 이거 좋아. 약이니까. 화한데 시원한 느낌, 맨솔 느낌 있지. 그것만 지금 딱 여기 느껴지는데. 여기 약한번 양쪽 다 넣으세요. 콧구멍에 한 번씩 넣는 거네. 그냥 하얘지네 그냥. 코골이가 방지가 된다고. 자기 전에 이걸 뿌리고 자는 거야? 네, 맞아요. 아 그럼 이거 해봐야 되겠네. 우선 스노우 제로로 말씀드릴 것 같으면 국내 최초 조성물 특허 성분을 사용해서 만들었대요. 그리고 이 제품으로 국내 임상 실험을 했는데 코골이 감소는 물론이고 안전하고 유효한 의약 외품임을 인정받았다고 합니다. 그러면은 그 정도면 좀 사람들이 믿고 구매를 할 수 있다는 그런 건가? 그렇죠. 그렇죠. 22년 8월 런칭 이후로 월 매출 1억을 달성했대요. 와, 팔리고 있는 거죠? 네. 맞아요. 그러니까 재구매도 많이 한다는 거죠. 나 이거 줘. 줄게요. 맞아요. 나 이거 줘. 새거 하나 더 줘. 아니 그 와중에 노리고 있는 게 너무 그리고 이게 만족 리뷰가 1만 건이 넘는데요. 와 막걸리 엄청 많네. 그러니까 대박이네. 대박인 하나 더 거야. 줘. 하나 더 넣으니까? 더 좋은 거 이게. 더 더 좀 그래 더 좀. 더 좋은 거. 거. 이거 진짜. 다들 그거 아세요? 빨간 약. 알지. 빨간 약 포비딘인가? 알지, 그거. 알지. 그 유명하잖아요. 어. 근데 그거 만든 회사에서 개발한 거예요. 와. 이게 어떻게 이 제품을 써서 소음이 줄어드는지 알아요? 어떻게? 이게 코 내부에 윤석 물질을 도포해서 진동 소음을 완화시키는 원리를 이용한 거래요. 약간 못 알아듣겠다. 어렵죠. 그러니까 어려워. 코 표면 안에 보면은 뭐 오돌도돌 있을 거 아니에요. 음. 거기다가 물질을 이렇게 덮어요. 입을 덮듯이 덮어. 오. 그러면은 그 마찰이 진동이 줄어드니까 소음이 줄어드는 거예요. 오. 이해됐죠? 네. 이거 이해됐어요? 어. 내가 이해했으면 다 이해하는 맞아. 거야. 근데 이게 있으면 다 이해야 돼요, 진짜. 어. 그럼 이제 바보예요. 하나 더 줘. 하나 더 줘. 아 그리고 진짜로 네네. 제일 중요한 거 효과가 없으면 100% 환불이 됩니다. 그만큼 제품에 자신이 있다는 건데. 맞아요. 환불? 네. 맞아요. 네. 야 그럼 이거 진짜 확실한 거 보네. 네. 맞아요. 감사합니다. 수고 선배 몰카 싹다. 이제 같이 자러 가요, 빨리. 아 대박이야. 니 왜 그래? 아니 오늘 아, 성사시켜 성공해. 오늘 찐나가 진짜. 스노제로 스프레이 한번 뿌리고 자볼게요. 맨솔 느낌. 이거 잘게요 저 이제. 이거 진짜 안 나면 너무 좋겠다. 네 오늘도 한번 뿌려보도록 하겠습니다. 지금 빅맥들의 중호가 효과가 있는 것 같습니다. 예전보다는 작게 골았다가 하는 것 같아요. 공찐 코